ในจิตใจเป็นพื้นฐาน หรือว่าหนักแน่นอยู่แล้ว เฮาบ่เคยโต้ตอบกลับ บ่เคยเอาเรื่อง แต่ว่าในความเมตตานั้น ในความอดทนนั้น มันก็มีขีดจำกัดของมัน แท้ที่จริงบ่ได้มีขีดจำกัด เฮาอดทนโดยบ่ต้องอดทนอยู่แล้ว เพราะว่าเฮาบ่มีความหวังว่า บ่ฮู้ว่าสิอดทนเอาหยัง เพื่ออะไร อาจจะฟังเข้าใจยากนะ บ่ได้อดทนเพื่ออะไร แต่ว่ามันเป็นปกติที่บ่ต้องการความแพ้หรือความชนะ แล้วก็แม้นเมตตา เฮาว่าเป็นแค่ชื่อของมันว่าเมตตาเฉยๆ จั่งว่าการที่เฮาถูกรังแกข่มเหงมาตลอด แต่ว่าเฮาบ่โต้ตอบกลับ มันเลยอาจดูเหมือนโง่ แต่ที่จริงแล้วมันมีความอดทนโดยบ่ต้องอดทน เว้าอีกอย่างหนึ่งเพื่อให้ดูตัวเองสละสลวยคือมีเมตตา แต่ว่าบ่แม่นเมตตา มันเป็นอุเบกขาต่างหาก พูดเว้าเพื่อให้เกิดความเข้าใจซื่อๆ ดอกที่จริง แต่ว่าเมื่ออีกฝ่ายหนึ่งรังแกข่มเหง บ่มีมื้อหยุดมื้อหย่อน เราจำเป็นจะต้องต่อสู้ เพราะว่าโลกนี้มีทั้งคนเห็นแก่ตัว และคนที่เสียสละ มีทั้งคนดีและคนไม่ดีนั่นเอง ฉะนั้นเราจึงต่อสู้เพื่อปกป้องตัวเอง คำว่าอดทนและเมตตาเก็บเอาไว้ก่อน เพราะมันมีอยู่แล้ว บ่จำเป็นต้องเอามาแสดงให้คนได้รู้ ให้คนได้เข้าใจตัวเอง ฉะนั้นโลกจึงใช้ภาษาคำว่า ความอดทนของคนมันมีขีดจำกัด แต่ว่าของเฮาไม่มีขีดจำกัด เราปกป้องตนเอง ต่อสู้เพื่อป้องกันตนเอง เพราะบ่มีไผนำความยุติธรรม หรือทำให้เหตุการณ์ให้จบลงให้เราได้ ฉะนั้นเราต้องทำ เราจำเป็นต้องทำเพื่อปกป้องตนเอง แต่ถ้าเราได้สู้แล้ว คำว่าถอยไม่มีนะ คำว่าถอยสิบ่มี คำว่าให้อภัยหรือบ่ให้อภัย เพราะว่าเฮาอยู่ในตรงที่ว่าไม่เอาอะไรอยู่แล้ว จึงเรียกว่าอุเบกขา ถ้าได้สู้แล้วบ่ถอยเด้ โลกเขาว่าชนะอย่างเดียว โลกเขาว่าชนะอย่างเดียว นั่นคือเรื่องของโลกว่า แต่โลกเขาก็มองว่าบ่มีแพ้ก็แล้วกันเฮา แล้วก็บ่มีถอย แล้วก็มีแต่เอาชนะอย่างเดียว คำว่าแพ้บ่มีสำหรับเฮา เฮาเหลียวบ่เห็นทางสิกลับคืนหลัง มองบ่เห็นทางมาแล้ว มีแต่ไปหน้าอย่างเดียว นั่นแหละ จึงบอกว่าอย่าเมตตาแบบโง่ๆ กับคนพาล อย่าอดทนกับคนพาลนะ จงเมตตา จงอดทนกับคนที่ดี หรือคนที่เสียสละอีกต่างหาก นั่นคือว่าความอดทนและความเมตตานั้น เอาไว้ให้กับคนดี ให้กับคนที่เสียสละ ให้กับคนที่ทำอะไรๆ เพื่อผู้อื่น ที่เฮาอดทน ที่เฮาอดทนมาโดยตลอด เพราะว่าเรารู้ว่าอะไรเป็นอะไร อะไรควร อะไรไม่ควร เฮาจึงบ่ให้ระยะเวลา มันเป็นเครื่องพิสูจน์ว่าอีกฝ่ายหนึ่งไม่ยอมเลิก เหมือนกันนั่นแหละ กับประเทศไทยเฮา มีแต่ความเมตตา มีแต่ความอดทน มีแต่ความกรุณา มีแต่มุทิตา และอุเบกขาก็มีอยู่ในหั้น จึงถูกรังแกมาตลอด แต่ว่าถ้าได้สู้แล้วไม่มีถอย แล้วก็ต้องชนะอย่างเดียว เฮาก็เหมือนกัน ความอดทนเฮาบ่มีขีดจำกัด แต่ว่าอะไรควร อะไรไม่ควร ควรกับบุคคลผู้เช่นใด หรือไม่ควรกับบุคคลผู้เช่นใด นั่นแหละ ว่าถ้าได้สู้แล้วบ่ถอยเด้ คำว่าแพ้ก็ไม่มีอีก แล้วก็ไม่ยอมหัก ไม่ยอมงอ มีแต่แตกกับตายอย่างเดียว ต้องใจกล้าหาญเด็ดเดี่ยวขนาดนั้น แม้ชีวิตก็ยอมได้ คือชีวิตเนี่ย ให้กับธรรมอย่างเดียว ให้กับความจริงอย่างเดียว บ่มีการขี้ส่อตอแหลโกหกพกลมเพื่อที่จะเอาตัวเองออกมา เพื่อให้คนอื่นเห็นคล้อยตามเรา บ่มีทาง มีแต่ความจริง ความจริงกับความจริงล้วนๆ นั่นแหละ จึงบอกว่าความจริงเป็นสิ่งไม่ตาย สัจจัง เว อมตะ วาจา นี่เป็นความจริง เป็นสิ่งที่บ่ตาย จั่งว่าให้ทุกคนพิจารณาดีๆ เด้อ โลกนี้มีทั้งคนดีและไม่ดี มีทั้งคนที่เห็นแก่ตัวและคนที่เสียสละ ฉะนั้นเฮาจงพิจารณาให้ดีเถิด โดยเอาธรรม เอาคำสั่งสอนพระพุทธเจ้ามาเป็นเครื่องเปรียบ มาเป็นตัวเทียบ แล้วค่อยๆ พิจารณาให้ชัดเจน อดทนเพราะไม่ใจร้อนจนเกินไป อดทนเพราะอยากให้เวลาเป็นเครื่องพิสูจน์ นั่นแหละจึงบอกว่าอดทน แต่ทีนี้สู้เพราะเมตตา เอาชนะเขาให้ได้เพราะเมตตา ถ้าชนะเขาแล้วเขาแพ้ เขาไม่มีประตูสู้ เขาจึงบ่ได้หาทางทำบาปอีกต่อไป จึงบอกว่าสู้เพราะเมตตา หรือฆ่าเพราะกรุณา เพื่อไม่ให้เขาเป็นบาปต่อไป นี่ต่างหาก ฟังเข้าใจยาก สำหรับคนที่บ่ถึงธรรมะอันเป็นอุเบกขา ฟังเข้าใจยากมากๆ แต่คนที่ถึงธรรมที่เป็นอุเบกขาได้แล้ว ไม่ยากเสียเลย นั่นแหละ เรียกว่า คือเหตุการณ์ของพวกเฮานี่ 30 กว่าครั้ง บ่มีผู้ใดทนได้ ทุกๆ คนที่ในรอบๆ ข้าง บ่มีไผทน มีผู้เดียวทน แต่ว่านั่นไม่ใช่ความอดทน แต่ว่ามันเป็นปกติ ที่ไม่ต้องการให้ผู้ใดผู้หนึ่งมาคล้อยตามเฮาหรอก บ่แม่นว่าเฮาสิจะต้องไปเลียแข้งเลียขา เพื่อให้เขาคล้อยตามหรือทำตามที่เราอยากจะทำให้มันสำเร็จ แต่นี่บ่มีทาง แต่ที่อดทนเพราะอยากให้กาลเวลาเป็นเครื่องพิสูจน์กับทุกๆ คน ว่าอะไรควรอะไรไม่ควร ควรสิตัดสินใจจั่งใด เมื่อกาลเวลามันผ่านมา เมื่ออีกฝ่ายหนึ่งไม่เลิกลาที่จะข่มเหงรังแกกลั่นแกล้งทำร้ายทำลาย เวลาที่พิสูจน์ให้ทุกๆ คนได้รู้นะ นั่นแหละ 30 กว่าครั้งที่พวกเฮาถูกกระทำมาจั่งซี้นะ ถึงเวลาแล้วบัดนี้ ที่เราจะต้องเอาคืนมั่ง แต่ว่าเอาคืนนี่ไม่ใช่ความแพ้หรือไม่ใช่ความชนะ แต่เป็นการเมตตาต่างหาก จักว่าล่ะ ถ้าเขาหมดกำลังลง เขาก็บ่มีกำลังในการที่สิมาทำบาปอีกต่อไป ทำเวรทำกรรม หรือมีแผนการที่จะทำร้ายพวกเราอีกต่อไป หนึ่ง ถ้าเสียชีวิตก็ดีไป บาปเขาจะไม่เพิ่มขึ้น สอง ถ้าหมดทรัพย์สิน เขาก็เบิดกำลัง ในการที่สิชักจูงชักชวนผู้อื่น ให้เห็นตามให้คล้อยตาม บุคคลผู้อื่นจะได้ไม่เป็นบาปด้วยกับเขา ถ้ามันแค้นก็มันแค้นอยู่ผู้เดียวมัน แต่ทำอะไรไม่ได้แล้ว นั่นแหละ คนเฮาส่วนมาก จึงจักคิดได้เมื่อภายหลังนะ เฮายอมบ่มีทาง มีแต่ตาย มีต่างหาก เนี่ย จั่งว่านี่คือโพธิวิสัย อันเป็นอุดมคติแห่งโพธิวิสัย ความจริงล้วนๆ บ่มีการอ่อนข้อ บ่มี อ่อนข้อให้กับอธรรมนี่บ่มีเลยนะ แต่ว่าถ้าเป็นธรรมะนี่อ่อนน้อมถ่อมตน อดทนเพื่อบุคคลผู้อื่นได้ คนละอย่างกันเด้ เมตตากับบุคคลผู้ด้อยกว่าหรือตกต่ำ กรุณาช่วยเหลือบุคคลผู้ด้อยหรือตกต่ำ และบุคคลที่กลับใจได้นะ ต่างหาก ก็เป็นหยังคือบ่เฮ็ดหยังจักเทื่อ ถ้าได้เฮ็ดแล้วเฮ็ดหม่องมันสุด จักบ่ล่ะ ทั้งฝั่งกฎหมายและฝ่ายความตาย จึงบอกว่า ถ้าต่อไปนี้ ถ้ามีคนมาบุกรุกรุกรานเฮา ยิงเลย นี่คือความเมตตา ถ้าฝ่ายกฎหมาย เอาติดคุกให้ได้ ไม่ต้องการเงิน นี่คือฝ่ายกฎหมายนะ นั่นแหละ สุดแบบนี้ เอาตายเขาว่าก็ว่า เนี่ยคือเฮาเป็นแบบนี้ แต่ว่าบ่แม่นว่าไผเว้าหยังมา ว้อขึ้นเลยเด้ อยากว่าล่ะ บ่แม่นว่าสิตอบโต้กลับเลย แต่ว่าอยากให้ทุกคนเห็นความอดทนของเพิ่น เห็นความเมตตาของเพิ่นพร้อม ในเมื่ออีกฝ่ายหนึ่งไม่ยอมหยุดกระทำ ว่าเราโดนกระทำแต่ฝ่ายเดียว เขาสิเว้าจั่งใดก็ซ่าง เพราะว่าคนพาลนั่นน่ะ บ่ได้สำนึกในสันดานของตนเองที่ว่าผิดเด้ คนพาลเนี่ยจะมองไม่เห็นความผิดของตน นั่นแหละ คนโง่ คนพาล คนเห็นแก่ตัว ย่อมไม่รู้ตัวว่าตัวเองนั่นน่ะ เป็นคนเห็นแก่ตัว จั่งซั้น เพราะว่าเขาบ่ได้มีศีลธรรมคุณธรรมอิหยังดอก คำว่าไม่มีศีล ก็แปลว่าเป็นผู้เบียดเบียนทำร้ายผู้อื่นให้เสียชีวิตและทรัพย์สิน นี่เรียกว่าไม่มีศีล ไม่มีธรรม เรียกว่าศีลธรรม แปลว่าไม่มีความจริง ทั้งคิดทำร้ายเบียดเบียนผู้อื่น ให้เสียชีวิตและทรัพย์สิน ด้วยวิธีใดวิธีหนึ่งก็ได้ กล่าวตู่ใส่ร้าย เนี่ย เรียกว่าไม่มีศีลไม่มีธรรม เข้าใจบ่ล่ะ แต่บุคคลผู้มีศีลผู้มีธรรม มีจิตใจเป็นปกติ ไม่คิดร้าย ไม่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตามความเป็นจริง นี่คือธรรม คือความจริงนั่นเอง แล้วก็จริง เพราะมองลึกเข้าไปเห็น สัตว์โลกเป็นไปตามกรรม จริง เพราะมองลึกเข้าไปเห็น ธรรมทั้งหลายย่อมเกิดแก่เหตุ ทุกคนเกิดมา มีแก่ มีเจ็บ แต่สุดท้ายก็มีตาย จริง การทำร้ายผู้อื่นคือการทำร้ายและทำลายตัวเอง นี่คือเฮาเอิ้นว่าธรรม นั่นแหละ คนบ่มีศีลบ่มีธรรม มันบ่จักหยังดอก นี่คำว่าศีลธรรมแปลว่าจั่งซี้เด้อ ไม่มีศีล ก็แปลว่ามีแต่อยากเบียดเบียนทำลายผู้อื่นเสียชีวิตและทรัพย์สิน จึงเรียกว่าไม่มีศีล ใจบ่เป็นปกติ คิดเร่าร้อนกระวนกระวาย แต่สิเอาชนะผู้อื่น แต่ทำลายผู้อื่นให้เสียหายและฉิบหาย แต่ว่าหยังก็ช่างเถอะ สุดท้ายแล้วก็ทำลายตัวเอง นั่นแหละ บอกทุกคนว่า การให้อภัยผู้อื่น ก็คือการให้อภัยตัวเอง การไม่ทำร้ายผู้อื่น ก็คือการรักษาตนเอง การเมตตาผู้อื่นก็คือ นั่นแหละ รักตนเอง ทุกสิ่งทุกอย่างมันเกิดขึ้นจากตัวเฮาเบิด ที่เฮามาเกิดอยู่นี่ก็ดี ว่าแต่ละคนแต่ละคนให้ใช้พิจารณานะ บ่แม่นว่ายอมแพ้เด้ แต่ว่ารู้ว่าอะไรเป็นอะไร หรืออะไรควรอะไรไม่ควร บ่แม่นยอมแพ้ บ่แม่นอ่อนแอ เป็นความเข้มแข็งและมีเมตตาอยู่ทางใน เหลือแต่ว่าใจเฮาสิกล้าหรือไม่กล้า แต่สิพูดถึงว่าพุทธเจ้าไม่เคยหนี พุทธเจ้าบ่เคยหนี แล้วก็บ่พาสาวกหนีพร้อม บ่หนี เขาจ้างคนมาด่าไปบิณฑบาต หมู่สาวกทั้งหลายชวนหนี พระอานนท์ชวนหนี นางอิหยังล่ะ จ้างคนมาด่า แล้วก็ยุยงส่งเสริมบอกให้คนทั้งหลายบ่ให้ใส่บาตรให้ หมู่สาวกไปบิณฑบาตบ่ได้ กลับมามือเปล่า เป็นอาทิตย์สองอาทิตย์พุ้นเด้อ บ่ได้น้อยเด้ ท้อแท้อ่อนแอได้บัดนี้ ชวนพุทธเจ้าหนี หนีไปเมืองที่บุคคลที่เขาเคารพและศรัทธาเราเถิดพระเจ้าข้า พุทธเจ้าก็นิ่ง บ่ปาก ต่อมาเข้าหาพระอานนท์ ให้พระอานนท์เป็นผู้เข้าไปคุย พระอานนท์ก็ไปชวนหนีเหมือนกัน ให้หนีไปเมืองนั่น ไอ้ราชคฤห์เหมือนเดิมเถอะพระเจ้าข้า หรือว่าให้หนีไปเมืองโกสมพี ให้หนีไปกรุงกบิลพัสดุ์พระเจ้าข้า หรือว่าให้หนีไปที่ต่างๆ สิพระเจ้า ถ้าเราหนีไปที่เมืองนั้น ถ้าเขาไล่อีกเราจะทำยังไง หนีไปอีก ถ้าหนีไปอีก ถ้าเขาไล่อีกเราจะทำยังไง ก็ต้องหนีไปอีก เธอจะต้องหนีตลอดชีวิตหรอกหรืออานนท์ โอ้ มันลึกซึ้งคือหยังนี่เด้ อานนท์ เธอต้องหนีไปตลอดชีวิตเหรอ นั่น จั่งซั้นแล้ว เพิ่นบ่ได้พาหนีเด้ นั่นแหละ มันจั่งกล่าวคำว่า คนที่กล่าวถูกใส่ร้ายบุคคลผู้อื่น ย่อมลงสู่นรก อภูตวาที นิรยัง อุปปติ ย่อมอุบัติในนรก เกิดในนรกนั่นเอง เพิ่นจะให้เฮานั่นอดทนเบิ่งซะก่อน ว่าควรหรือบ่ควร เพิ่นเบิ่งระยะเวลาเด้อ อีกฝ่ายหนึ่งไม่ยอมเลิกรา ที่จะทำร้าย กล่าวตู่ใส่ร้าย อีกฝ่ายหนึ่งไม่ยอม เพิ่นจึงบอกให้ภิกษุกล่าวอีกคำหนึ่ง แต่ว่าเป็นคำที่เป็นจริงมากๆ เด้ อันนี้ก็ดี หาบ่ค่อยออกมาเว้าปานใด ถ้าคนมีฌานแน่เว้าเป็นจริง ตายโลด จักบ่ล่ะ ตายฉิบหายโลดเด้ จั่งซั้นแหละ เดี๋ยวบ่จักสอนปานใดตัวนี้ เพราะเฮาก็ทดลองเบิ่งแล้ว ตายอีหลีนะ บ่อยากเอามาเว้า บอกแต่คำว่า อภูตวาที นิรยัง อุปปติ บุคคลผู้กล่าวตู่ผู้อื่นเนี่ย ย่อมลงสู่นรกนะ สัจจังเว อมตะวาจา นี่คำนี้เป็นของจริง เป็นคำจริง ตามความเป็นจริง เพิ่นก็เลยให้ภิกษุนั้นกล่าวคำนั้น เมื่อเธอไปบิณฑบาตที่ใดก็ช่าง เมื่อเธอถูกกล่าวตู่ใส่ร้าย เธอจงกล่าวคำนี้เถิด พระอานนท์รับคำไปแล้วก็ไปท่องต่อ บ่ยาวเด้ บ่ยาว ไปท่องต่อ พระภิกษุทั้งหลายเหล่านั้นก็จำคำได้แล้วก็ เขาก็ไล่คือเก่านั่นแหละ แต่ว่าภิกษุทั้งหลายเหล่านั้นก็กล่าวคำนั่นแหละ กล่าวคำที่เพิ่นบอกนั่นแหละ ต่อมาเรื่องมันก็แดงขึ้น แดงขึ้น แต่เมื่อพระเจ้าอุเทนจับได้ เรียกว่า ที่เมืองนั่นแหละ เมืองหยังล่ะ ลืมชื่อแล้ว เมืองของพระเจ้าอุเทนละไป นางหยัง ลืมชื่อ มาคันธียะ นางมาคันธียะจ้างคนญาติพี่น้องเจ้าของเอง ตลอดทั้งพวกทาสรับใช้เพิ่นเองนั่นแหละ มาคันธียะมาจากลูกนายช่างหม้อทั้งสองเท่านั้นเด้ เพิ่นว่าเพิ่นงามนั่นแหละ มันจะแก้แค้นพุทธเจ้านำ เพิ่นจะเฮ็ดใส่สาวกพุทธเจ้ามั่ง เฮ็ดใส่นางสามาวดีมั่ง นั่นแหละ พอกล่าวคำนี้พลิกขึ้นใหม่เลย ภิกษุทั้งหลายก็กล่าวคำที่เพิ่นสอนนั่นแหละ แต่พระอานนท์เป็นผู้บอกต่อ ความจริงก็เริ่มปรากฏขึ้น ปรากฏขึ้น จนถึงสุดท้ายแล้ว นางมาคันธียะก็ถูกพระเจ้าอุเทนฝังลงเคิ่งโต ฝังลงเคิ่งโต ปาดเนื้อของนางมาคันธียะ ทอดน้ำมัน ยัดใส่ปากนี่กินเอง ธรรมดาบ่ แล้วก็ใส่เฟืองฟาง เผาแต่ว่าบ่ให้ตาย กลับมาใหม่ สุดท้ายแล้วเอาช่างไถเอา ไถตัดเคิ่งแอวมันเลย กับหมู่ญาติๆ นั่นแหละ แต่ว่าเรื่องจริงมันก็ยาวกว่านี้อยู่ดอกนะ เว้าลัดเอา ความจริงมันยาวอยู่ เป็นจั่งซั้นนั่นแหละ ในสุดท้ายแล้วความจริงก็เปิดเผย พระพุทธเจ้านี่ เฮานั้นอดทนดูอีกฝ่ายเสียก่อน เป็นการทดสอบหรือไม่ ความหมายเพิ่นอันหนึ่ง หนึ่ง เป็นความเพียรของตนเอง สอง เป็นความอดทนของตนเอง สาม ระยะเวลาจะเป็นเครื่องพิสูจน์เองดอก เข้าใจบ่ล่ะ ระยะเวลาสิเป็นเครื่องพิสูจน์ คือมีคำภาษาศิลป์โบราณว่า เว้าไว้นะ ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน อยากรู้อุปนิสัย ให้อยู่ร่วมกันนานๆ นี่ อันนี้เป็นคำสุภาษิตพุทธเจ้า อยากรู้อุปนิสัยให้อยู่ด้วยกันนานๆ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา นั่น มันก็มีเริ่มต้นมาจั่งซั้นแหละ เมื่ออีกฝ่ายหนึ่งไม่เลิก จึงกระทำ แต่ถ้าได้ทำแล้วคำว่าแพ้ไม่มี เพราะว่าเฮาเอาความจริง ความจริง สัจจะ หรือสัจจะบารมีของเฮาเอง จะเป็นเครื่องปกป้องเราเอง บางคนก็ตายเอาเอง เพราะว่ามันบ่มีเกราะป้องกันมันเอง คือบุญของมันเองบ่มี ตายเอาเอง ป่วยเอาเอง พิการเอาเอง ตาบอด หูหนวกเอาเอง เป็นเอง ทั้งๆ ที่บ่สมควร อายุบ่ทันได้พอเป็น ลักษณะนั้น มีไปเรื่อยดอก มีไปเรื่อย จั่งว่า หลายๆ อย่าง ที่พวกเฮาต้องมีความอดทน ต้องมีความพยายาม จริงๆ พวกเฮาบ่อยากอดทนดอก สูนกัดแข้วใส่อยู่เนาะ พยายามสิเอาชนะเขา อยากเข้าไปตีไปฆ่ามันอยู่เดี๋ยวนี้ เดี๋ยวนี้เขาอยู่ แต่ว่าเฮาไม่ให้ใช้สัจจะหนึ่ง ที่หนึ่งเลยอันนี้ คือความจริง ความจริง เจตนาของเฮามีหยัง คือความจริง สงเคราะห์โลก สงเคราะห์สัตว์นะ ศรัทธาพละเฮามันเต็มอยู่แล้ว คำว่าศรัทธาพละนี่ ศรัทธาของเฮามีกำลังกล้าอยู่แล้ว ศรัทธาต่อหยัง ศรัทธาต่อธรรมคือความจริง ศรัทธาพละ ความเชื่อตามความจริง เต็มกำลัง ปัญญาพละรอบรู้ในกองสังขารตามความเป็นจริง รอบรู้ว่าในโลกนี้มีทั้งคนดีและคนไม่ดี โลกนี้มีทั้งคนที่เห็นแก่ตัว และคนที่เสียสละ นี่เรียกว่าปัญญาพละ จึงเรียกว่า เพิ่นเว้ารวมว่ารอบรู้ในกองสังขารนะ แล้วก็วิริยะพละ เป็นผู้มีความเพียรกล้าอยู่แล้ว มีความพยายาม พยายามที่จะนำความจริงทั้งหลายออกมาแสดงสั่งสอน ออกมาชี้บอกแนวทางให้ทุกคนได้รู้ อันนี้ควร อันนี้ไม่ควร แต่ว่าบอกว่าผิดหรือบอกว่าถูก นั่นเป็นความเห็นของแต่ละคนเด้ บ่ทันได้ยืนยันตัดสินว่าผิดหรือถูกเด้ อันนี้ควร อันนี้ไม่ควร ภาษาโลกว่าผิดใส่กันโลด ถูกใส่กันโลด แต่เฮาไม่ยืนยันตัดสิน แต่เล่าให้ฟัง บอกให้ฟัง มันจึงบอกว่าบ่ยืนยันตัดสินว่าใดผิดอันใดถูก เพราะผิดถูกของคนนั่นน่ะ ตามความเห็นแก่ตัวแล้ว คนที่วางจิตเป็นกลางเท่านั้น จึงจะบอกผิดบอกถูกได้ถูกต้อง แต่เขาไม่พูดว่าผิดว่าถูก เพราะมันยึดคนละแบบกัน แต่ว่าอันนี้ควร อันนี้ไม่ควร สิ่งนี้มี สิ่งนี้จึงมี เนี่ย สิ่งนี้เกิดขึ้น สิ่งนี้จึงเกิดตาม เพราะสิ่งนี้ดับไป สิ่งนี้จึงดับตาม นี่ต่างหากเด้ นั่นแหละ พวกเฮา บัดนี้ให้เฮาเห็นซะ หยังก็ช่างเถอะ ก็รู้อยู่แล้วว่า โลกนี้มีทั้งคนที่เห็นแก่ตัว คือคนไม่ดีนะ และคนที่สละตัวเอง คือคนดี แต่ว่าเฮาก็เห็นอยู่แล้วล่ะว่า โลกมันมีเป็นของคู่กัน เป็นธรรมคู่ เป็นสิ่งที่คู่กัน ดำคู่ขาว มืดคู่สว่าง แม่นบ่ล่ะ คนดีคู่คนเลว มันเป็นของคู่กัน เฮ็ดจั่งใดเฮาจึงจะอยู่ระหว่างกลางกับบุคคลทั้งสองนี้ได้ คนดีตามธรรมดาทั้งโลกก็ติดดี แต่ถ้าว่าโดยธรรมคือคนที่ปล่อยวาง แต่ต่างหาก นั่นแหละ ต่างหากอันนี้ คนที่ปล่อยวาง กับคนดีทั้งโลกก็คือทำดีก็ เพราะว่ามีความปรารถนาโดยทั้งดี บางคนก็ทำดีเพื่อสวรรค์ มีความปรารถนาเป็นสวรรค์ เป็นเจ้าฟ้ามหากษัตริย์ หรือเป็นเศรษฐี แบบนี้ก็มี ก็ยังติดอยู่ ถ้าติดดีลักษณะนั้นก็คือติดชั่วเหมือนกัน เพราะถ้ามีคนขัดขวาง ก็ต้องเป็นคนบ่ดีได้เหมือนกัน เวลามันโมโห และฟังอาจจะเข้าใจยาก แต่ไม่ยาก พวกเฮาจึงว่าที่นี่เฮาก็ติดดีไปก่อน เหมือนพุทธเจ้าสอน สัพพะปาปัสสะ อะการะณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง อันความบ่ดี ไอ้ความเห็นแก่ตัว คำว่าความบ่ดี ความเห็นแก่ตัว ความอยากทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน เพื่อที่จะนำเอาชีวิตและทรัพย์สินของบุคคลผู้อื่นมาเป็นของตัว นี่เรียกว่าอกุศล ที่นี่จงสั่งสมเฉพาะกุศลเถิด นี่ กุศลสูปสัมปทา สจิตตปริโยทปนัง นี่ ฉะนั้นพยายามที่จะทำให้บุคคลผู้อื่นมีความสุข หรือมีชีวิตที่ดีขึ้น สมควรที่จะแบ่งปันสิ่งของที่ตัวเองมีอยู่ก็ให้ไป ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เงินทอง ตลอดทั้งเครื่องอำนวยความสะดวก แนะนำอาชีพและการงานต่างๆ ช่วยเหลือ โดยกำลังกายก็ช่วยเหลือ โดยกำลังให้กำลังใจก็ให้ โดยบ่ได้อิจฉาริษยาไผ นี่เอิ้นว่าสั่งสมสิ่งที่เป็นกุศล นี่เรียกว่ากุศล สั่งสมกุศลไปเรื่อย เพิ่นบ่ทันได้ว่าดีหรือบ่ดีเด้ กุศล เข้าใจบ่ล่ะ กุศลคือความฉลาดในหนทางออกจากทุกข์ คือการเวียนว่ายตายเกิด เว้าภาษาโลกว่าติดดีไปก่อน เอาดีไปก่อน เพิ่นบอกเขาสองอย่าง อกุศลไม่ดี ถ้าเว้าภาษาเฮา กุศลดี อีกต่างหากนะ เฮาสั่งสมกุศลไปซะ สั่งสมไปเรื่อยๆ เรื่อยๆ สั่งสมแต่สิ่งที่จะทำให้เห็นตามความเป็นจริง สั่งสมสิ่งที่จะทำให้ตนเองนั้นพ้นออกจากทุกข์ได้ สั่งสมความเสียสละ ทานบ่มีก็ให้มีซะ โดยไม่หวังสิ่งใดตอบแทน การได้แบ่งปันและช่วยเหลือบุคคลผู้อื่น โดยกำลังกายก็ทำซะ ถ้ายังไม่เคยทำ โดยไม่หวังสิ่งใดตอบแทน แนะนำทางปัญญา แนะนำหลายๆ อย่างนั่นแหละ เพื่อให้เขามีชีวิตที่ดีขึ้น หรือมีทางออกในชีวิต ก็แนะนำไปซะ โดยไม่หวังสิ่งใดตอบแทน เหมือนกันกับองค์แห่งธรรมกถึก การสั่งสอนแสดงธรรมแห่งองค์พระธรรมกถึกเลย บ่ได้หวังลาภสักการะ มีจิตเมตตาอย่างเดียว มีจิตเมตตา แล้วก็ต้องประกอบด้วยอุเบกขาเป็นที่คือเก่านะ บ่เสียดสี บ่ทิ่มแทง บ่พูดกระทบกระเทียบนะ ไม่ยกตนข่มท่านนะ องค์แห่งธรรมกถึกมีห้าอย่าง นั่นแหละ จังซั่น บ่ได้หวังชื่อเสียง บ่ได้หวังลาภสักการะ บ่เสียดสีและทิ่มแทง บ่ยกตนกระทบเทียบท่าน ข่มท่าน ที่สำคัญคือบ่หวังลาภสักการะ ห้า ซั่นแหละ เข้ากับเหมือนกัน จงสั่งสมที่มันเป็นกุศล ไม่มีเครื่องร้อยรัด ไม่มีเครื่องทิ่มแทง คำว่ากุศล กุสะแปลว่าหญ้าคา หญ้าคา สมัยตะกี้ คือผู้ใดเหยียบตอมันก็เฮ็ดให้เจ็บตีน ผู้ใดถืกใบมันก็ถืกปาดขา ปาดแข้ง ปาดมือ จับบ่ดีรูดก็บาดมือเจ้าของเอง เพิ่นเลยว่าสิ่งที่กลับมาทำร้ายตัวเองเรียกว่าอกุศล สิ่งที่ไม่ทำร้ายตัวเอง บ่ว่าเราจะเดินไปทางทิศทางใด หรือว่าจะจับหยังก็แล้วแต่ มันไม่กลับมาทำร้ายตัวเอง จึงเรียกว่ากุศลาธัมมา ตามความเป็นจริงของเรื่อง กุศลาธัมมา สิ่งนี้ที่เราทำแล้วจะไม่กลับมาทิ่มแทงและทำร้ายตัวเองตามความเป็นจริง เรียกว่ากุศลาธัมมา อกุศลาธัมมาเอง สิ่งนี้ทำแล้วจะกลับมาทำร้ายและทิ่มแทงตนเอง นั่น สั้น อัพยากตาได้มันหยัง ทำเป็นกลางๆ เป็นกลางๆ ไปเรื่อยๆ เรื่อยๆ อัพยากตาธัมมา อัพยากฤต แต่อ่านเป็นภาษาไทย อัพยากะ แปลว่าผู้ไม่มีภัยเนี่ย อัพยะแปลว่าหยัง คืออภัยนั่นแหละ นั่นแหละ สิ่งที่ไม่มีโทษ เฮ็ดใจเป็นกลางๆ มันก็เกิดกลายเป็นความอภัยให้แก่ตนและคนอื่นตั๊ว นั่นแหละ กุศลาธัมมา กุศลาธัมมา อัพยากตาธัมมา ในโลกนี้ สุขายะเวทนายะสัมปยุตตาธัมมา ทุกขายะเวทนายะสัมปยุตตาธัมมา อทุกขมะ เนี่ย มีสุข มีทุกข์ และไม่สุขไม่ทุกข์ คืออุเบกขา นะ ที่เพิ่นสั่งสอน นั่นเลยเอิ้นว่าอภิธรรมอย่างหนึ่ง จักว่าล่ะ แต่กุศลาอภิธรรมก็เลย ธรรมอันยิ่งใหญ่ ธรรมอันใหญ่กว่าธรรมทั้งปวง จึงเรียกว่าอภิธรรม สุขายะเวทนายะสัมปยุตตาธัมมา ทุกขายะเวทนา อทุกขมสุขายะเวทนายะสัมปยุตตาธัมมา ปณีตาธัมมา แปลว่าเป็นของประณีต ฟังดีๆ เด้ มันประณีต มันละเอียดอ่อน ก็ว่าไป เป็นของที่ให้ความละเอียดเด้อ เป็นธรรมที่ประณีต แต่ก็มีประณีต แล้วก็มีหีนาธัมมาอีก เป็นของต่ำ เป็นของปุถุชน อย่าไปทำ ซั่นแหละ เอาแต่หัวใจมันนี่โลด บ่ไล่ว่าสุขว่าทุกข์ย่อมเกิดขึ้นเพราะเหตุ หีโนธัมโม โปถุชชนิโก หยังก็บ่ต้องว่าไปก็ได้ดอก เป็นของต่ำ เป็นของปุถุชน เป็นของชาวบ้าน บ่ไล่ไปก็ได้ คือจั่งนั้น พวกไปงานศพมามื้อนี้นะ เว้ากันอยู่ดีๆ เห็นกันอยู่ดี หนีจากกันบ่ทันพอเดือนตายซ้ำ อันนี้เป็นเครื่องเตือนสติตัวเองเด้ คนเฮาเกิดมาหากินซ้ำตาย นี่คือเว้าความจริงอีก หากินซ้ำตายอีหลี แต่หากินตายเลยก็ถ้าท่านได้ว่า แต่หากินซ้ำ หากินเพียงแค่รอวันตาย จั่งซั้นแหละ รวยก็ซ่าง ก็หากินไปตาย รวยไปตาย จนก็จนไปตายนั่นแหละ นะ เฮ็ดจั่งใดเฮาสิบ่ตาย ถ้าเว้าภาษาโลก บ่มีดอกคนบ่ตาย ว่าเด้เนาะ นั่นแหละ ฟังธรรมให้มันเป็น ให้ธรรมทาน หรือให้ทานด้วยธรรมเนี่ย ชื่อว่าให้อมตะมหานิพพาน คือความไม่ตาย ให้ความจริง ให้ความจริง โลกิยสัจจะก็เว้าอยู่นี่ โลกุตตรสัจจะก็เว้าอยู่นี่ ทั้งเป็นโดยปรมัตถสัจก็เว้าอยู่นี่ ขึ้นอยู่กับสติปัญญาของไผของมัน สิแยก สิแยะ สิแบ่งเอา สิเห็นตามจริงหรือเห็นตามปลอมก็แล้วแต่ อันนั้น อะไรทุกคนว่า ทุกคนเห็นไป ที่จริงพวกเฮาก็อยู่กับคนตายมาหลายคนแล้วเด้ เห็นคนตายมาหลายคนแล้วเนาะ แต่ว่าบ่เคยคิดสำนึกสำเนียกว่าตัวเองจะตาย เพราะว่าตัณหา อุปาทาน หรืออวิชชา ความบังตาเอาไว้ บังตา บังปัญญา บังความจริง ตื่นขึ้นแต่ละมื้อแต่ละเว็นคิดหาแต่แนวได้ หาแนวได้ หาแนวกิน หาแนวเด่น หาแนวดัง หาแนวอวด หาแนวโอ้ต่อกัน ตื่นขึ้นแต่ละมื้อ บ่เคยมีความรู้สึกอยู่ในตนเอง เหมือนกับซากศพเดินได้ทั้งนั้นแหละ ซากศพเดินได้ บ่รู้สึกโต บ่มีวิญญาณอยู่ในตัวเองเลย บ่ฮู้เมื่อโตเลย เหม่อลอย เหม่อลอย คิดจินตนาการไป อยากได้หยังก็จินตนาการถึงสิ่งนั้น เพลิดเพลิน ภาษาเพิ่นว่า แต่ว่าเหม่อลอย วาดภาพ จินตนาการถึงสิ่งนั้น ไปมีความรู้สึกพอใจมั่ง ไม่พอใจมั่ง อยู่ข้างนอกเบิด นั่นแหละเอิ้นว่าบ่มีวิญญาณ บ่มีเครื่องรับรู้ความรู้สึกของตนเองเลย ไปรู้สึกแต่กับสิ่งอื่น บุคคล สัตว์ สิ่งของ แต่สิเว้าเรื่องผู้ใดก็เคยผ่านความเป็นหนุ่มเป็นสาวมาเบิดแล้ว นอนก็บ่นอนอยู่กับเจ้าของเลย ไปนอนอยู่กับผู้ที่คิดฮอดนั่นแหละ แม่นบ่ล่ะ ไปนอนแก้ผ้าเอากันอยู่กับเขานั่นแหละ แม่นบ่ล่ะ นั่นแล้ว บ่รู้สึกตัวเด้นั่นน่ะ ปู๊น เฮ็ดแบบนั้น เฮ็ดแบบนี้ กอดดมกันอยู่พอส่ำนั้นเด้ นั่นแหละ เอิ้นว่าบ่มีวิญญาณ หรือเอิ้นว่าซากศพ ซั่น สร้างภพไว้ก่อนตายเบิดนั่นแหละ คือพ่อใหญ่นั่น ลาวถาม ลาวก็ถามถูกต้องเหมือนกัน คนเฮานี่เป็นเปรตก่อนตายแม่นบ่ แม่น ก่อนเฮาที่สิตาย เฮาไปสร้างความเป็นเอาไว้เบิดแล้วนะ เป็นเปรตก่อนตาย เป็นสัตว์นรกก่อนตาย เป็นสัตว์เดรัจฉานก่อนตาย เป็นคนก่อนตาย เป็นเทวดาก็เป็นก่อนตาย พรหมก็ก่อนตาย นั่นแล้ว จั่งซั่นแล้ว แม่นอรหันต์หรือนิพพานก็ก่อนตายทั้งนั้น ถ้าอยากรู้สวรรค์ ถ้าอยากรู้นรก อยากรู้ถึงพระนิพพาน ก็ให้รู้ตอนที่ยังมีชีวิตอยู่ มันบ่ได้ผิดคำพระศาสดาเฮาเด้ บ่ผิดเลย แต่พวกเฮาคิดบ่ถึง เป็นเปรตก่อนตายเป็นจั่งใด ตื่นขึ้นปั๊บ ไปแล้ว อยากได้รถ อยากได้เงิน อยากได้ทอง อยากได้ชื่อเสียง แม่นบ่ล่ะ อยากมียศถาบรรดาศักดิ์ อำนาจนั่นนี่ขึ้นมา บ่แม่นอยากแต่เจ้าของเด้ นั่น พ่วงเปรตมานำอีก อยากให้ลูกเป็นนั่นเป็นนั่นเป็นนี่ อยากให้ลูกเต้าเหล่าหลาน ให้หมู่ให้พวก สารพัดอยากให้เป็นนำ นั่นคือสร้างภพเปรตของเจ้าของไว้บักยาวๆ เลยเด้อนะ เจ้าของละเป็นเอง อยากว่าล่ะ เอิ้นว่าอยากได้ อยากเป็นอยู่พอส่ำนั้น ไปสร้างนรกเอาไว้ก่อนตายจั่งใด คิดไปเรื่อย บางทีก็โมโหเด้ สูนผู้นั้น สูนผู้นี้ นั่นแหละ เป็นสัตว์นรกก่อนตายก็ดี บางทีก็อยากอวดอยากอ้างสิ่งที่ของมี อวดทรัพย์สิน อวดไร่อวดนา อวดเงินอวดทอง อวดรถอวดบ้าน อวดทอง หรืออวดสิ่งที่ตัวเองมีน่ะ บ่ว่าอวดธรรมดา อวดลูกอวดหลานเด้บัดนี้ หลานบ่ทันใหญ่อยู่ ลางทีแม้กระทั่งอยู่ในท้องก็ยังเอามาอวดกันก็มีเด้ หมอดูว่า ผู้ใด ธรรมดาบ่ ทันเกิดอยู่ก็เอามาอวดล่ะ หัวแต่ไห้แว่แว่ โอ้ย เกิดวันนี้เป็นคนดวงแข็งเด้ หลานข่อยนี่ว่า เกิดวันอังคาร สมมุติว่ามันเกิดวันอังคาร ดวงแข็งจั่งซั้นจั่งซี้เด้ พวกนี้สิปราบศัตรูให้พินาศ ฝันเด้ บ่ทันได้ใหญ่จักเม็ดอยู่น่ะ มันออกมาแล้วก็เลย คลานงำเงาะงำเงาะอยู่ก็เอาไปอวดเด้ ใหญ่ขึ้นมาจักหน่อยก็อวด ไปโรงเรียนแล้วก็อวด เข้าโรงเรียนก็อวด สารพัด นั่นแหละ นิสัยเดรัจฉาน เรียกว่าหลง เข้าใจบ่ล่ะ นั่นแหละเป็นเดรัจฉานก่อนตาย เปรตก่อนตายมันสิเบิ่งยากหยัง ไปเห็นอิหยังก็อยากได้เบิดโลด นั่นล่ะเปรต เห็นต้นไม้นำไร่นำนาเขา งามแท้ กูจะไปเฮ็ดเฮือนเด้ วงกบประตูเด้ หน้าต่างเด้ นั่นล่ะเปรต หรือว่าอิหยังมาในวัดมาทานแท้ๆ ก็ยังทานแบบเปรต ธรรมดาบ่ ทานแต่ขอได้บาดนี้ ขอตะพึดตะพือสารพัด แม่นบ่ ขอเห็นๆ อยู่เนี่ยนี่ เวลาก็ โดยทางบ้านทั่วไปเอิ้นพาถอยเนาะ หวง เว้ากัน เว้ากัน กันเอง เพื่อจะเอาเองก็มี ไว้นี่ล่ะ เดี๋ยวแม่สิเบิ่งดอก ทำท่าวีแวบๆ ไปขนลงมาไป แม่สิเฝ้า ย้านหมามัน ย้านแมงวันมัน เว้าเอาเองเด้อนั่น จักบ่ เว้าเพื่อที่จะ พอแต่เขาไปหันหลังหันปั๊บ ปั๊บ ปั๊บ ใส่เต็มตาแล้วก็ไปไว้อีกหม่องหนึ่ง บัดนี้ก็หาถุงมาใส่ไว้ มันบ่ธรรมดาเด้เนาะ นั่นแหละเปรต เข้าใจบ่ล่ะ แปลว่าผู้หิวกระหาย ผู้ไม่รู้จักอิ่มจักพอ ผู้มีความเจ็บปวดอยู่เป็นนิจ เจ็บปวดแสบร้อนอยู่เป็นนิจ คำว่าเปรตนี่ เห็นหยังจักได้เบิด มันตั้งแปลกประหลาดเนาะ เบิ่งง่ายๆ เปรต แต่อยู่ในวัดก็ยังมีเนาะ เข้าใจบ่ล่ะ บ่แม่นมีหลายในวัดดอก ยังบ่เว้า คนทางนอกข้างหลายกว่านั้นอีก คือเขาเว้ากัน พระตกนรกเยอะที่สุด ที่ตกเยอะๆ หม่องใด ภาษาบวชหน่อยๆ หนึ่งเนาะ เว้าขวางเขาเจ้าเบิ่งกันน่ะ จั่งซั้นแหละ พระเปรต พระผี คน 7,000 ล้าน บวชพอพันบ่ เดี๋ยวนี้ 7,000 พุ้นแหมเนาะ แต่ว่าเยอะที่สุดคือบวชเท่านี้หนึ่ง ตก 8,000 ล้านพุ้นบ่ เว้าให้เขามีกำลังใจหนึ่งแล้วเว้ย อ้างแต่ครูบาอาจารย์เขาว่าหลาย ย้านแต่ว่าของผิดหลาย เฮานี่ว่าเอาเองนี่ บ่อ้างไผดอกแนวจั่งซี้ แม่นหน่อยหนึ่งดอก เพราะมันบวชหน่อย ในโลกนี่เดี๋ยวนี้ มันสิพอ 100 ล้านอยู่บ่นี่ คนตั้ง 7,000 กว่าล้าน เต็มโลกอยู่นี่ พอ 100 ล้านอยู่บ่ มันเสี่ยวกันอยู่บ่เนาะ เฮ้ย กว่าจักล้านเดียวเท่านั้นก็เบิดประเทศโลกเดี๋ยวนี้ นั่นแหละ เว้าหยังก็ให้กำลังใจกันนี่เนาะ ไผสิอยากบวช แต่ว่าบวชเข้ามาแล้วมันจะสิเป็นผีเป็นเปรตโลด จั่งซั้นแหละ เยอะที่สุดว่าซั่น เข้าใจอยู่ดอกความหมายนี่ แต่ว่าอธิบายเขาเจ้าเข้าใจกว่านั้นแหน่ เข้าใจอยู่ มีพระอรหันต์ก็มีเด้ล่ะเนาะ พระอรหันต์ก็เยอะที่สุดคือกัน ในนักบวชนี่แหละ ชาวบ้านบ่มีพระอรหันต์เลย บ่ได้เป็นจักคนเลยล่ะเนาะ ชาวบ้านชาวเมืองทั่วโลกนี่ ผู้ใดบ่บวชก็ดี เพราะว่าพระอรหันต์เป็นฆราวาสมันตายเบิดเด้อ มีในบวชอีกตัวเว้ย นักบวชกับพระอรหันต์เยอะที่สุด เฮาก็เว้ากลับกันในกระไดตัว ถ้าอรหันต์บ่บวชมันก็ตายเด้อ ตายมื้อนั้นแหละ ก็ไปเถียงกันดอก พวกบ่เคยเป็นนั่น เฮาก็บ่เคยเป็น แต่ว่าเฮาสิเถียง นั่นแหละ ว่าคนไปสร้างสิ่งที่เจ้าของสิไปเป็นไว้ก่อนที่เจ้าของสิตายอยู่แล้วล่ะ บ่หาแต่มาเว้าเรื่องในวัดก็ได้ คนทั่วโลกนี่อยากได้เบิดแหม เบิ่งดู มันเป็นตาไปสวรรค์อยู่บ่ เดี๋ยวนี้ ไปเห็นอิหยัง เอา พวกเจ้าทำงานในโรงงาน ทำงานในห้าง ทำงานเป็นครู เป็นข้าราชการ เป็นทหาร เป็นตำรวจหยังก็ซ่าง เห็นอิหยังก็อยากได้ แหม เอาพวกทหาร แล้วกูจะเอาปืนไปไว้ปกป้องรักษาเฮือนกูก็น่าเนี่ย นี่ก็เปรตแล้วแหม เนาะ อยากได้ปืนล่ะ อยากได้ระเบิดล่ะ แหม อยากได้สัญญาณนั่น อยากได้สัญญาณนี่ล่ะ เพราะว่าแต่นั้นแล้ว เอาทหารน้อยไปใส่ มันก็เปรตคักๆ คือกันล่ะวะ แถมเสื้อมันเป็นหนี้แผ่นดินอีกเนาะ ทหารใหญ่เอาทหารน้อยไปใส่ ตำรวจก็คือกัน โอ้ นั่นเปรตหลาย โอ้ บ่แม่นแต่เปรตธรรมดา ฮอดสัตว์นรกแบบประเภทอสุรกาย มันหา แม่นบ่ล่ะ หากินแต่คนทุกข์คนยากดอก กินคนรวยบ่ได้ นั่นแล้ว จักสิเปรต จักสิสัตว์นรก ปนกันเลยเด้ล่ะ เนาะ หลายอย่างอยู่ดอก นี่เว้าในทางเลวร้ายเขาก่อน นั่นนี่เป็นเรื่องส่วนตัวของเขา แต่ถ้าเป็นเรื่องส่วนรวมก็อย่างหนึ่งดอก อาชีพทหาร หรืออาชีพตำรวจเป็นอาชีพที่ต้องเสียสละชีวิตตัวเองเด้ แต่ว่าความเห็นแก่ตัวในตัวไผตัวมัน มันก็มีต่างหากเด้ แยกแยะเอาเด้อ คนบ่มีศีลบ่มีธรรมน่ะ เอาเว้าเรื่องส่วนตัว บ่อาจสามารถสิรองรับตำแหน่งแห่งตนได้ บ่อาจสามารถสิรองรับ หรือรักษา หนึ่ง ไม่อาจสามารถรักษาตำแหน่งตัวเองไว้ได้ และตำแหน่งก็บ่ขึ้น แถมตัวเองก็บ่อาจสามารถที่รักษาเอาไว้ได้ แม้นจะ บัดนี้แม่นคนรวยโดยทั่วไป หรือบ่รวยก็ซ่าง คนที่ไม่มีศีลธรรม คนบ่มีคุณธรรม ก็บ่อาจสามารถที่จะรักษามูลมรดกของปู่ย่าตายายพ่อแม่เอาไว้ได้คือกัน นี่เรื่องส่วนตัว จักบ่นี่ เรื่องส่วนรวมก็อีกแบบหนึ่ง เรื่องส่วนตัวก็อีกแบบหนึ่งเด้อ คนมีศีลมีธรรมเท่านั้นแหละ จึงจะสามารถพาตัวเองพ้นออกจาก ถ้าว่าเรื่องโลกพ้นออกจากความทุกข์ยากได้ ถ้าว่าเรื่องธรรมพ้นออกจากทุกข์ได้ เข้าใจบ่ล่ะ ถ้าว่าเรื่องธรรมสามารถเอาตัวเองพ้นออกจากทุกข์ คือการเวียนว่ายตายเกิดได้ อย่างต่ำก็โสดาบัน อย่างสูงก็อรหันต์เลย ได้ก็ได้ตอนเป็นๆ นี่แหละ บ่ได้ไปตอนตายหรอก คือจากรู้ก็รู้นะตอนเป็นนี่แหละนะ นั่นแหละ เป็นจั่งซั้น ส่วนทางโลกก็สามารถนำพาครอบครัวพ้นออกจากความทุกข์ยากลำบากได้ พ้นออกจากความยากจนได้นะ และเพิ่นจึงว่า คนทั้งโลกมันสิเห็นทรัพย์มีค่ายิ่งกว่าปัญญา แต่ว่าคนทางธรรม คนที่เข้าใจความจริงคือ ปัญญามีค่ายิ่งกว่าทรัพย์ เหมือนพระมโหสถถกเถียงกัน ผู้หนึ่งสิถกเถียงเพื่อเอาชนะ เพื่อสิได้รางวัลจากแค่พระราชาให้รางวัลหนึ่ง แต่ว่าผู้หนึ่งเพิ่นถกเถียงเพื่อสิเอาความจริง ให้ทุกคนได้รู้ความจริง ว่าปัญญามีค่ายิ่งกว่าทรัพย์เป็นไฉนนี่ พวกเขาถกเถียง อยากเอาชนะจั่งซี้ เขาก็ว่าแม้เศรษฐีคนนั้นคนนี้เป็นน้ำลายฟูมปากไหลลง พวกนั้นยังยอมตัวเองเข้าไปเป็นทาสรับใช้เพื่อต้องการทรัพย์ เพื่อต้องการเงิน ส่วนพระมโหสถว่าจั่งซั้น นั่นแหละเป็นวิธีหาเงินจากคนผู้ไม่มีปัญญา เอ้ย ธรรมดาเลย หักกันนิดหน่อยนิดหน่อยไปเรื่อยเด้ ถ้าเขาได้พอแล้วเขาก็หนี นั่นมันก็แม่นความเขาจ้ะ ซั่นแหละ พวกเสน่ห์ ปุกุสะ เกียรติกำพล หมู่นี้ แต่เพิ่นบ่ได้เฮ็ดเพื่อให้ชนะเด้ ขนาดเพิ่นชนะแล้ว แม้ถึงขั้นว่าพระราชาสั่งประหาร พวกบัณฑิตทั้งสี่นี่ เพิ่นก็ยังขอ เบิ่งนะ ขอชีวิตไว้แหม เอาตัวเองเข้าประกันเพื่อขอชีวิตเขา นั่นแหละ แต่สุดท้ายแล้วในทั้งสี่คนก็ กลับใจเป็นคนดี สรุปธรรมบทก็ที่ว่านั่นก็เป็นพระสารีบุตรไปจั่งซี้แหม เป็นพระสารีบุตร หรือว่ามาในชาตินี้มาเกิดก็บรรลุอรหันต์นำกันเบิด ส่วนพระโมคคัลลาเป็นทหารอีกผู้หนึ่งที่เสียสละตัวเองถูกตี นั่นแหละ จั่งว่า ถ้าอยากฮู้อุปนิสัยการเจียกิ่ง ให้อยู่ร่วมกันนานๆ อย่าเพิ่งตัดสินใจว่าเขาเป็นคนเลวหรือคนดี อยู่ไปเรื่อยๆ นั่นแหละ มันก็เบิ่งไปเรื่อยๆ แหละ เหมือนที่เราถูกกระทำนั่นแหละ ถ้าอีกฝ่ายหนึ่งไม่ยอมเลิกลา 30 กว่าครั้งนี่ มันธรรมดาเด้ ฉะนั้นเราจึงสู้เพื่อปกป้องตนเองได้บาดนี้ นี่ เพิ่นเว้าเรื่องแนวจั่งซี้ เอามาจากอีพ่อมโหสถเฮานี่แหล้ว จั่งซั้นแหละ หลายกว่านี้ที่เว้ามานั่นน่ะ เยอะ มีแต่ บ่ว่าจะเป็นปัญญาไหวพริบทางการแสดงธรรม ไหวพริบทางการเอาตัวรอดจากเหตุการณ์พื้นที่ต่างๆ บ่ว่าสิเป็นไหวพริบทางการทำสงครามอีก โอ้ย สุดยอดเบิด บ่ซั้นสิบอกพวกทหาร เอาไปอ่านไว้เป็นความรู้ประดับตนนั่นล่ะเว้ย ต้องรบเท่าใดเจ้าก็ชนะเท่านั้นแหละ เอาชนะ รบล้านครั้งก็ชนะล้านครั้ง แตกฉานในหั่นแหละ มันมีอยู่ในหั่นแหละ มีอยู่ในหั่นแหละ จั่งว่า อยากให้พวกทหาร ผู้นำประเทศ อยากศึกษา เอาเฉพาะโดดๆ ในเรื่องพระมโหสถนี่ก็ มีทั้งบู๊ มีทั้งฤทธิ์ ทั้งเดช ทั้งบุญอยู่ในหั่นแหละ สมบูรณ์ ในประวัติของอีพ่อมโหสถ อยากให้ทหารไปอ่าน เจ้าสิมีความรู้ ความสามารถเฉพาะตนสิเกิดขึ้นทันทีในผู้นั้นแหละ แล้วก็ใช้เวลาดึงหมู่เอาตะ ปัญญามันมีค่ายิ่งกว่าทรัพย์นะ คนมีปัญญาก็ย่อมหาทรัพย์ได้เด้อ นั่นแหล้ว เถียงกันว่าเศรษฐีน้ำลายฟูม น้ำลายเหงื่อย คนคนนั้นก็ย่อมลดตัวไป แต่คนคนนั้นมันจน นั่นแหละเป็นวิธีการใช้ปัญญาล่ะ เขาก็เพื่อว่า ไปเฮ็ดเพื่อให้เกิดความเห็นใจ เพื่อได้ทรัพย์มา เขาได้ทรัพย์พอแล้วเขาก็หนีไปตั้งตัวตั้งเขา แต่คนพวกนั้นสุดท้ายแล้วก็ถูกหลอกลวงเอาทรัพย์เบิด แน่ มันก็ไปหั่นเด้บัดนี้ นั่นแหละ หลายอย่างอยู่ดอก ไปศึกษาเอา มันเยอะ กับอิหยังแบบเรื่อง ก็ว่ายอดแล้ว ทั้งปัญญา ทั้งฤทธิ์ทั้งเดชก็อยู่ในนี่เบิด ทั้งเล่ห์เหลี่ยมกลไก บ่แม่นธรรมดาเด้ ทั้งเล่ห์เหลี่ยมเด้ บ่มีเลข บ่มีคาถา แต่ว่าตั๋วว่ามีคาถา แต่ตั้งที่ไหนได้ ใส่เล่ห์เหลี่ยมเอา ใส่กลโกงเอาก็มีนะ นั่นแหละ คำว่าตำราพิชัยสงครามมาจากไสก็เลย เสี้ยวหนึ่งหนึ่งเด้ ตำราพิชัยสงครามเนี่ยนะ เสี้ยวเดียวของเรื่องพระมโหสถ แต่ความเพียรยังเว้าเรื่องความเพียรต่างหาก บ่ได้บู๊อิหยังอันนั้น จั่งซั้น แล้วเว้าเรื่องพระวิทูรบัณฑิตจั่งซี้ ก็มีตั้งแต่สอนสั่งสอนแสดงธรรม บ่ได้มีการต่อสู้รบราฆ่าฟันกัน อันนี้มีเบิด เริ่มตั้งเป็นเด็กน้อยมา ใหญ่มาอีกระดับหนึ่งอีก ได้รับราชการแล้ว ชิงไหวพริบกัน ถูกกลั่นแกล้ง แก้แบบใด แก้แบบใด ควรสู้ ควรเลิก บ่ควรถอยแบบใด มีเบิด ขนาดเข้าไปสู่สงครามอีก มีเบิด ไปจั่งว่า การขุดเจาะอุโมงค์มันมีมาก่อน เดี๋ยวนี้พู้น ขุดเจาะอุโมงค์เลิกๆ ลงไป แล้วไปเจาะขึ้นให้มันตรงกลางระหว่างสิไปเอาตัวประกันมา มันมีมาแต่พู้นแล้ว นั่นแหละ อ่านแล้วมันเป็นจิตวิญญาณเฮาเลยนะ ประทับใจ ประทับใจจนอธิบายบ่ได้ มันค่าตื้นตันก่อน คือสุดยอดคักแท้ ยังว่าเด้อ แถมซ้ำแสดงธรรมอนิจจังทุกขังอนัตตาพร้อมเด้ นั่นแหละยอดมันของธรรมะก็ดี คนทั้งหลายที่ว่าเห็นทรัพย์ดีกว่าปัญญา เพราะเขาบ่รู้ว่าอนิจจังทุกขังอนัตตาสิเกิดขึ้นในภายภาคหน้า เขาจึงเห็นว่าทรัพย์นั้นมีค่ามากยิ่งกว่าปัญญา เพียงแค่เอาชีวิตรอดของตัวเองเฉพาะชาตินี้ บุคคลผู้กระทำความผิดแม้เพียงชาติเดียวเนี่ย อาจลงสู่นรกมหาอเวจีตลอดกัปตลอดกาล แม้กระทั่งอาจจะถึงอสงไขย คิดได้จั่งใด บ่ทันเป็นพุทธเจ้าตอนนั้นก็เลย ว่าซั่นสิว่า ว่าส่ำเป็นพระพุทธเจ้าว่า เพิ่นเอาปัญญามาแก้ในชาติปัจจุบันของเพิ่น ครั้งหนึ่งที่เราตถาคตเสวยชาติเป็นโพธิสัตว์ อย่าว่าเราเป็นผู้ยิ่งอยู่ปัญญา นี่ยังไม่อัศจรรย์เท่ากับครั้งที่เราเสวยชาติเป็นมโหสถ นี่มันธรรมดาเด้ เหมือนกันกับเพิ่น บัดนี้อีกครั้งหนึ่งที่เพิ่นเสด็จไปสู่กรุงกบิลพัสดุ์ เรียกว่าฝนแดง ฝนสีชมพู ฝนสีชมพู ฝนโบกขร หยังละ ลืมชื่อแล้วภาษานั้น เรียกว่าฝนตก ฝนที่ทำให้เกิดความชุ่มเย็น เป็นการเชื่อมต่อระหว่างหญ้า นั่นแหละ ฝนนั้นเป็นฝนออกสีชมพูดอก ตอนที่เพิ่นเสด็จเข้าสู่กรุงกบิลพัสดุ์นั่นแหละ หลาย พระอานนท์บ่ทันบวชเด้ตอนนั้น พระหยังล่ะ เป็นอุปัฏฐาก พระสาคระหรือหยังนี่แหละ หรือนี่ละ หรือคนทั้งหลายก็บอก น่าอัศจรรย์จริงเนาะ นี่พระศาสดาเสด็จเข้ามา ฝนโบกขรณีหยังนี่แหละ ตกหนาท่าน แม้นฝนตกในการครั้งนี้ไม่น่าอัศจรรย์เท่ากับเมื่อครั้งที่เราตถาคตเสวยชาติเป็นโพธิสัตว์ นั่นไหม ยิ่งน่าอัศจรรย์กว่า เมื่อพระเจ้าแห่พระเวสสันดรเข้าสู่เมืองนั่นแหละ นั่นแล้ว นั้นยิ่งน่าอัศจรรย์กว่า เพราะตอนนั้นเรายังไม่ได้สิ้นซึ่งตัณหา ป๊าด ตัวธรรมดาเลย แต่ตอนนี้เพิ่นบ่มีตัณหาแล้วเด้ เพิ่นเลยว่าบ่น่าอัศจรรย์ นั่นแหละ จั่งซั่นแหละ นำไปคิดเอาเอง ต่อผู้ใดสิได้ข้ออรรถข้อธรรม ความจริงในตนเองแนวใดก็ดี บางคนเห็นทรัพย์สมบัติมีค่ายิ่งกว่าทางปัญญา ถ้าว่าคนมีปัญญาเป็นหยังจั่งออกบวชจั่งซี้ เขาก็เถียงเด้ จั่งซั่นเด้ บางครับ เพิ่นสิไปได้แก้ยากหยัง เอ้า ฤาษีตนนั้นมีทรัพย์สมบัติถึง 80 โกฏิ เพราะว่าความเห็นทุกข์เห็นโทษ เพราะความห่วงซึ่งทรัพย์สมบัติ มีสิ่งใดก็ย่อมทุกข์กับสิ่งนั้น ก็ย่อมเจ็บปวดกับสิ่งนั้น รักษาสิ่งนั้นนะ พอเห็นโทษแห่งความมีและความเป็น ท่านทั้งหลายเหล่านั้นจึงทิ้งห่วงเสียนะ จึงทิ้งสิ่งที่กำลังแบกอยู่เสีย ท่านทั้งหลายเหล่านั้นออกไปแล้ว มีอะไรห่วงหรือไม่ นั่นแล้ว เขาก็ยังเถียงอีกเด้บัดนี้ แล้วจะกินอะไร จะอยู่ยังไง นั่น เถียงไปอีกเด้บัดนี้ บัดนี้เพิ่นถามคืนเด้ ท่านเป็นห่วงบุตรและภรรยาหรือไม่ ที่สุดในชีวิต แต่ว่านักพรตผู้นั้นน่ะ มีบุตรมีภรรยาให้ห่วงหรือไม่ บอกไม่มี แล้วเขาทุกข์หรือไม่ นั่น จั่งซั่นแล้ว บัดเถียงไปเถียงมาก็ เราพอใจอย่างนี้ นี่ มันเอาจั่งซี้เด้บัดนี้ เพิ่นก็ว่า ก็เขาพอใจเช่นนั้นเหมือนกันกับท่าน แต่เขาไม่มีห่วงอะไรเลย เมื่อบุตรของท่านถูกทำร้าย เธอจักเสียใจและโกรธหรือไม่ โกรธ ทำร้าย ถึงกับขั้นฆ่าเขาเลย แต่บุคคลผู้นั้นไม่มีบุตรให้เสียใจ บุคคลผู้นั้นไม่มีภรรยาให้เสียใจ บุคคลผู้นั้นไม่มีบ้านให้ห่วง ให้กังวล หมายถึงฤาษีผู้นั้นน่ะ นั่นแหละ จึงว่าท่านคิดว่าท่านมีปัญญาเหรอ แต่นั่นแหละผู้มีปัญญาแล้วจึงทิ้งทุกอย่าง เข้าสู่เนกขัมมะ คือบวช เพื่อจะทำตนออกจากความไม่กลับมาเกิดอีก ว่านะ ธรรมดาบ่ คือฮู้พู้นแหล้ว แต่ว่าบ่บรรลุก็เลยเนาะ นั่นแหละ ถึงบอกว่า พวกบ่แม่นโพธิวิสัยทั้งหลายนั่นน่ะ เดี๋ยวมาเว้าว่าเพิ่นสอนนิพพาน บ่ สอนบ่ได้ แต่ของบ่แม่น แต่ของบ่ได้เป็น มันสิฮู้จักผู้เขาเป็นติ ให้ฮู้ก็ได้ บ่ให้ฮู้ก็ได้ ส่ำพระอรหันต์นี่ เนี่ย เขาเจ้าวางสันใดอีหลีนี่แหละ ให้ฮู้กูก็ได้ บ่ให้ฮู้กูก็ได้ กูปิดตึ๊บเลยก็ได้ เนี่ย แต่เขาเจ้าบ่เว้า มีแต่เฮานี่แหละเว้า พระเจ้าให้กำลังใจหมู่อรหันตเจ้าทั้งหลาย ผู้ทรงธรรมของพระศาสดา ถ้าบ่มีทั้งหลายเหล่านั้น แล้วบางพวกกันเว้า อย่ามาพูดอะไร มันว่านี่นะ จั่งซั้นแล้ว โสดาบันก็ยังไม่ได้ จะสอนนิพพานได้ยังไง เลยฮอดนิพพานได้จั่งใดนะ มันฮู้แหน่จักหน่อยนะ แต่ว่าทุกๆ คนนำไปคิด โดยเฉพาะเรื่องความตายเนาะ ถ้าเจ้ามีสิ่งใด เวลาพวกเจ้าสิตาย พวกเจ้าก็สิทุกข์กับสิ่งนั้นแหละ สิ่งที่พวกเจ้ามีนั่นแหละ ผู้ใดมีลูกก็ไปทุกข์กับลูกนั่นแหละ โอ้ย จักสิอยู่จั่งใดเนาะ ทันตั้งตัวได้อยู่ เดี๋ยวเบิ่งลูกพวกเขามันรวย มันก็มีผัวมีเมียใหม่แล้ว มันเป็นคนละคนแล้วเด้ มึงก็บ่เบิ่งน้องเลยเนาะ เด้ เขาก็มีลูกให้ห่วงต่อไปเหมือนกัน นั่นน่ะ นั่นแหละ ก็เลยบอกว่า ใครมีสิ่งใดย่อมทุกข์กับสิ่งนั้น ทุกข์ตัวมันสิเป็นสาเหตุให้ไปเกิดทุกข์ จักสิทุกข์เท่าใดอีก จักสิเป็นกัปเป็นกัลป์เป็นอสงไขยพุ้นเด้ ผู้ใดมีทองก็ห่วงทองก็ทุกข์กับทอง ไผมีลูกก็ห่วงลูก ทุกข์กับลูก ไผมีหลานทุกข์กับหลาน ไผมีสมบัติงัวควาย ไผมีสมบัติเป็นแมวเป็นหมาก็ทุกข์กับแมวกับหมาแหละ ไปเกิดนำหมานำแมวนั่นแหละ จั่งซั้นแหละ ไผมีขี้ดินหลายก็ไปเกิดเป็นบุ้งเป็นหนอน หรือเป็นอิหยังอยู่ในหั่นแหละ แต่ว่านี่บ่เปรียบเปรยซื่อๆ เด้ ว่าอาจสิตกนรกซะก่อนจั่งขึ้นมาใหม่ก็ได้ ธรรมดา จั่งซั้นแหละ ผู้ใดมีอำนาจมันเป็นบ้าคัก บ่ต้องห่วง อันพวกนี้ คือวันนี้พ่อเราถาม นักการเมืองเขาโกงประเด็นหลายๆ เขาบ่คิดบ่ สิมาสร้างวัด เขาสิบ่เอาไปซอยคนทุกข์คนยากบ่หือ เพิ่นว่า เอา ถ้ามันมีหิริโอตตัปปะ มันมีความละอายต่อบาป เกรงกลัวกับบาป มันสิโกงบ้านโกงเมืองบ่ เนาะ มันฮอดบ่เป็นนักการเมืองพู้นแหล้ว ก็ฮู้อยู่ว่านักการเมืองเขาไปหาผลประโยชน์ เอาเงินไปซื้อเงินไว้ จั่งซั้นล่ะ ฟังเข้าใจบ่ล่ะ เอาเงินไปซื้อเงินเลยล่ะ ตอนบ่ทันได้เป็นมันไหว้ไปแม่งตั้งแต่อันขี้ดินพุ้นล่ะ ตอนมันเป็นแล้ว เอ้า มันสิไหว้เจ้าซะล่ะเนาะ มีแต่มันสิตีนเหยียบซ้ำ เหยียบคอข่มเอาเงินเจ้าต่อซ้ำ นั่นแหละ นักการเมืองเพิ่นว่า ป๊าด เขาโกงได้หลายปานนี้ เขาบ่คิดสิซอยคนทุกข์คนยากบ่ เขาบ่คิดที่สิสร้างวัดสร้างวานั่นนี่บ่ โอ้ย ถ้ามันมีหิริโอตตัปปะนั่นน่ะ มันบ่เป็นซ้ำฮอดนักการเมือง แม่นบ่ล่ะ จั่งซั้นแหล้ว เขาบ่มีดอก แนวมันนั่น มีแต่อยากได้กับอยากได้อย่างเดียว นั่นแหละ นี่แผ่นดินก็ต้องห่วงดอกนา เว้าให้ฟัง พวกที่เป็นหนี้แผ่นดิน หนี้แผ่นดิน การกินคนเด้นั่นน่ะ จักว่า พวกอันข่มเหงคนมารวย เหยียบคนมารวยเด้นั่น บ่ต้องห่วงดอก ถ้ามันบ่เป็นอรหันต์ มันบ่พ้นกันแล้วกันนา ยากอยู่ดอกที่สิไปโสดาบันนี่หยังน่ะ ยาก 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 บ่ต้องห่วง เขาบ่คิดพ้อดอกว่าสิมาสร้างวัดสร้างวา ถ้าสร้างก็สร้างเพื่อเอาหน้า เอาเสียง เอาคะแนน จักบ่ล่ะ มันบ่เป็นบุญ บ่เป็นซะเลยเด้นั่นน่ะ เพราะเขามีจุดหมายอย่างอื่น เหมือนกับทำทานแลกของ เข้าใจบ่ล่ะ ไปจั่งซั้นตั๊ว มันสิรู้จักความสงบ มันสิรู้จักหิริโอตตัปปะบ่ รากเหง้าเค้ามูลของศีลทั้งหลายก็หิริโอตตัปปะ เกรงกลัวต่อความชั่วที่ตัวเอง ที่รังแกข่มเหงผู้อื่น ย้านต่อผลของมันที่รับทุกข์โทษบาปกรรมที่ตัวเองกระทำ จั่งซั้นก็ เขาบ่มีความคิดแบบนั้นดอก บ่มีเลย เพราะว่ามันความคิดมันเลวกว่าหมาอีกเนาะ ธรรมดาบ่ ธรรมดาเด้อ นั่นแหละ บอกให้เบิดทุกคนนั่นแหละ บ่ได้เจาะจงผู้ใดผู้หนึ่งหรอก เป็นแม่งเบิดนั่นแหละ ซั่นแหละ ซั่น เถียงก็เถียงกัน มีแต่ว่าคำว่าเพื่อประชาชน ก็เพื่อหัวมึงเองล่ะ ไผก็เลยเนาะ ซั่นล่ะ เศรษฐีอย่างอื่นที่เขาค้าขายไป เขารวยไป เขาบ่ได้ยุ่ง เขาบ่ได้ยากปานใดเด้ ทำบุญแท้ สร้างวัดไปนำ ซ่อยเหลือคนไปนำเด้ แต่บ่พวกนี้ไม่ กูทำเพื่อตัวกูเอง แม่นบ่ล่ะ ถ้าสิไปทอดกฐินหม่องหั้นหม่องนี้ อิหยัง ประกาศตัวเองอยู่ว่าซั่น อยากได้คะแนนนิยมเนาะ ซั่นแหล้ว แหละ มันบ่เป็นความจริงดอกที่เขาว่า อันความนั้นความนี้นะ เว้ากับ เล่นกับหมายังดีกว่าอีก แม่นบ่ ซั่นแหละ แต่เว้าแนวมื้อนี้มา มันก็เป็นความจริงซั่นแหละ ส่วนมาก บ่ว่าส่วนมากดอกเว้ย ว่าร้อยทั้งล้านซะ ลงเบิด จักมันสิไปแก้อยู่หม่องใด ร้อยทั้งล้าน ลงเบิด ลงมหาอเวจี ว่าบางพวกนี่ว่า 3,000 กว่าพระพุทธเจ้าแล้วก็ยังอยู่ในใบอเวจีอยู่เด้ มันบ่ธรรมดาเด้ พวกนี้ นั่นแหละคือว่า เดี๋ยวเขาก็ว่า อิหยัง อยากให้สอนธรรมอย่างเดียว บ่ให้อยากยุ่งการเมือง มันบ่แม่นการเมือง พระพุทธเจ้าเฮาก็อาศัยแต่ละประเทศ แต่ละเมือง แต่ละเมือง ก็เพื่อว่าให้สอนคนเป็นคนที่เสียสละตั๊ว แม่นบ่ซั่น สอนนักรบ สอนทหารก็สอนนี่ล่ะ แล้วมันบ่ได้ศึกษา สิเว้าจั่งใดเว้าแต่ธรรมะ อันนี้แหละธรรมะคือความจริงเนาะ ความจริงของคนกลุ่มหนึ่งนะ มันบ่ได้เกี่ยวกันเด้ ที่จริงมันอันเดียวกันเบิดนั่นแหละ มันบ่ได้แยกแยะดอก ในความจริงของแต่ละคน ความจริงของบุคคลผู้มีความโลภ โลภจนฆ่าคนได้ โลภจนฆ่าพระก็ได้ ฆ่าพระอรหันต์ ทำลายพุทธเจ้าได้เบิดเด้ แล้วคน ว่าสิเบิ่งเทวทัตแสนพุทธเจ้านั้นไปหยังเดี๋ยวนี้เนาะ แต่สาวา 3-4 พันพุทธเจ้ามันยังบ่ได้ขึ้นอยู่ มันยังหน่อยอยู่เลย นั่นล่ะ บางครั้งบางสมัยของพุทธเจ้าองค์หนึ่ง ไปสอนเจ้าฟ้ามหากษัตริย์แต่ละประเทศ ประเทศจั่งซี้ ไปขัดใจนักการเมือง อย่างปุโรหิต ตะกี้ว่าปุโรหิตโลด เสนาบดีโลดเนาะ ไปขัดใจเขาจั่งซี้ ปึ๊บ เป็นเพราะว่าผู้นี้แหละเฮ็ดให้เฮาขาดลาภสักการะ รายได้เฮาหดสั้นลง เป็นเพราะว่าผู้นี้ ไปนำฆ่าพุทธเจ้าอยู่ธรรมดาบ่ แล้วพุทธเจ้าไปนำฆ่า ไปเผาวัด ไปทำลายหมู่พระสงฆ์องค์เจ้า นี่มันบ่ธรรมดาเด้ ความโลภของสัตว์ทั้งหลายมัน นี่เป็นความจริงเด้ เว้านี่ก็เลย หรือว่าย้อนหลังคืนหลังไปในเมื่อ 3,000 กว่าพระพุทธเจ้านี่แหละ พุทธเจ้าเพิ่นก็ไปแสดงธรรมให้ทุกคน มีคนมันมีความโลภ มีความโกรธ มีความหลง เพิ่นก็แสดงธรรมไป ธรรมไป หลายคนที่คิดได้ หลายคนที่สารภาพตามความเป็นจริง หลายคน เพิ่นนี่บ่ได้ รายได้เพิ่นบ่เหมือนเดิม จักบ่ล่ะ ไปจั่งซั้นแล้ว ศูนย์นี่พุทธเจ้านำฆ่าพุทธเจ้าอะ นั่นแหละอนันตริยกรรม มันฆ่าเพิ่นบ่ได้ดอก มันมีทาง มันบ่ได้ฆ่าพุทธเจ้าได้ แล้วถืกแผ่นดินสูบเหมือนกัน หมอนั่นก็เลย จะลงไปตีนถืบมันต่ออยู่ แต่ว่าเปื้อนตีนขี้เดียด ถ้าใส่บูทก็บ่ได้ เพราะว่าไฟมันแฮง มันสิบูดเปื่อย เนาะ ตัดสิน มันยังหน่อยเด่นนะ แต่บ่คิดเบิ่งเอาครับ คือจั่งนั้น อชาตศัตรูนี่หมื่นพุทธเจ้า จิญจมาลิกาก็หมื่น มาคันธียะหมื่น หมื่นพุทธเจ้าได้จั่งขึ้นจากนรก แต่พวกนี้ก็คอยเวียนว่ายตายเกิดสูงต่ำดำขาวเด้หั่นแหละ มันบ่นำสายเดิมเป็นจั่งซั้นเด้ มันบ่นำสายเดิม มันจะเป็นไปตามสาย เหมือนกับที่ได้เกาะเกี่ยวติดตามกันมานั่นเอง เรียกว่าบุพเพสันนิวาส การกระทำบุญร่วมกัน นั่นแหละ เรียกว่าคำว่าบุพเพสันนิวาสต่างๆ บ่ได้เว้าเรื่องเฉพาะว่าคู่ตัวผัวเมียเด้ จักว่าการกระทำบุญร่วมกัน บุพเพสันนิวาสนั่น ร่วมกันเป็นกลุ่มเป็นก้อนมา แต่เคยปรารถนาร่วมกันมาเรื่อยๆ แหกคอกออกไปซะ บัดนี้ไปตั้งต้นใหม่เด้บัดนี้ เอ้า มึงสิเอายามใดวะ ไปตั้งต้นใหม่ ปุพเพจกตปุญญาตา ก็คือการกระทำบุญเอาไว้ในกาลก่อนร่วมกัน ว่าบุพเพสันนิวาสก็ว่า การสั่งสม เหมือนกับคนหลายใจ คนหลายใจ มันสิเลือกเด้ โอ้ อาจารย์องค์นี้ ทีแรกก็เชื่ออยู่ ศรัทธาเฮ็ดนำดีอยู่ มื้อใดมื้อหนึ่งบ่พอใจ โดดหนีไปหาผู้ใหม่ เอาเดี๋ยวนี้แหละ ปัจจุบัน โดดหนีไปหาผู้นี้ จักสิเอาไผกันแน่เลย เลยบ่ตั้งมั่น เลยหาความตั้งมั่นบ่ได้ เลยแล่นหาแต่เลือกอาจารย์เนาะ ที่เคยเว้าว่า อาจารย์บ่ได้เลือกลูกศิษย์เด้ มีแต่ลูกศิษย์ได้เป็นผู้เลือกอาจารย์เนาะ บัดนี้ความสิรู้ธรรมเห็นธรรมหรือหยัง อาจารย์แต่ละองค์แต่ละองค์ มันก็สอนสรุปอันเดียวกันเด้บัดนี้ แต่ว่าอาจจะต่างคำเว้า แต่ว่ามีจุดหมายเดียวกัน คือนิพพาน ผู้นี้บ่พอใจผู้นี้ แล่นไปหาองค์นั้น บางคนเสือกทำลายองค์นี้เด้ ด้อยค่าเพิ่น ตะกี้ให้ค่า บัดนี้ด้อยค่า ไปหาอีกองค์หนึ่ง ไปให้ค่าองค์นั้น บ่พอใจอีกแล้ว ด้อยค่าองค์นั้น ด้อยค่าองค์นั้น ให้ค่าองค์นั้น ด้อยค่าองค์นี้ บ่ได้จักหยังเลยเด้ นั่นแหละ ว่า สูสิไปเริ่มต้นใหม่กับไผไป พระพุทธเจ้าเกิดมานี่ก็หลายคักแล้วเด้ แต่พวกเฮามีพอได้อ่านได้ฟังกันนี่ คือตัวเฮาท่องพระพุทธเจ้า 28 พระองค์จังซี้เนาะ ทีปังกโร พระทีปังกร พระสรณังกร อิหยังนี่ไล่ไปที่จนถึงพระโคดมมันนี่ นี่ส่ำนี่ก็พอแฮงแล้วนี่ มันเท่าใดอสงไขยเลย อันว่า 28 พระองค์นี่ สิแปลว่าหยังสิ เฮาเว้ามานี่ ยังเว้าน้อยอยู่เด้ 3,584,392 พุทธเจ้าเดี๋ยวนี้ ยังน้อยอยู่เด้นี่ บ่ทันได้บวกซื่อๆเด้ มันมีกว่านั้นอีก แต่ส่ำนี้ก็จักสิว่าจั่งใดแล้ว นั่นแหละ ขนาดว่าเรื่องเจ้าของเองแล้วกันนี่ เอ้ย กูได้บวชกับปากเพิ่นแท้ๆ กูยังมานั่งแหมอยู่ พอส่ำนี้ยังสูงให้เจ้าของอยู่ ภาษาหยังกับผู้บ่จักทีบจักแดนหยัง ค่อยเดี๋ยวก็ให้ค่าองค์นั้นด้อยค่าองค์นั้น ให้ค่าองค์นี้ด้อยค่าองค์นั้นเลย มันเป็นไปเรื่อยเลย บ่อยู่หลักเดิม กระโดดใหม่ไปเรื่อย ก็คือเทวทัตนี่ก็บ่อยู่หลักเดิม จิญจมาณิกาก็บ่อยู่หลักเดิม เห็นว่าซั่น นั่นแหละ หลายๆคนนั่นแหละ บ่อยู่หลักเก่า บ่อยู่ไปตามสายเดิม หรือที่เคยบำเพ็ญร่วมกันมาเป็นกลุ่มเป็นก้อนมา โดดออกหนี นั่นแหละ ไปเริ่มต้นใหม่ยามใดมันสิได้ ยังต่ำๆ 1 อสงไขยแสนกัปเด้ พวกสาวกทั่วไปนี่ จักว่าล่ะ อย่างต่ำๆ หรืออย่างปกติมันนั่นแหละ อันนั้นก็ดี 1 อสงไขยแสนกัปเด้ ซั่น ถ้ามหาสาวกใหญ่สององค์ คือ 2 อสงไขย คือยิ่ง อย่างยิ่งยวดเป็นปรมัตถ์อันนี้ เท่ากันกับพระปัจเจก แต่ว่ามันมีก่อนอธิษฐาน มันก็มีสามระดับคือกันนี่ล่ะ นั่นแหละ ก็ลองเบิ่งถ้าแม่ เริ่มต้นแรก นึกๆ ลึกๆ ในใจ แล้วก็ลืมปล่อยปละละเลยไป ไปเฮ็ดเลวมั่ง นั่นนี่มั่ง ดีมั่ง สั่งสมมั่ง บ่สั่งสมมั่ง ลบของเก่ามั่ง ลบบุญเก่ามั่ง บ่เติมของเก่า ทำบาป บาปเลยทับถมหลายขึ้น จั่งซั้นแหละ เว้าแล้วก็ดี แต่ว่าพระโมคคัลลา พระสารีบุตร เข้มข้น 2 อสงไขยแสนกัป สาวกทั่วไป 1 อสงไขยแสนกัป จั่งซี้นะ โอ้ย เว้าเรื่องอสงไขยก็บ่แฮงดอก บ่หาแต่เว้าเป็น 80 ดอก มันนาย อยากว่าล่ะ มันนาย มันนาย คือตาสินนี่ก็ขุดมาจากใต้นรก มันมีอยู่แค่แปดชั้นหนึ่งเด้ อันเรื่องต่ำสุดมัน ตาสินอยู่ 46 มื้อนี้ก็คือกัน อยู่ที่ 20 พุ้น เลิกเขาเจ้าก็มีดอกตาสิน นี่อีนี่ ชั้นที่ 25 นั่นเลย เจ้ายังอยู่ในชั้น 16 เลย มันมีแปด ผมต้อง 8 3 24 อีนั่น 8 4 32 มันเลิกกว่าเก่าเด้ คนธรรมดาเด้ นำคนเอาเนาะ อสงไขยเด้ เว้านี่ อย่าลืมเด้อ เว้าออกมานี่ ความลึก ความยาว ความไกลของมัน แต่ฟังแล้วสลดใจ ก็ตั้งใจเอาเดี๋ยวนี้เป็นหยังเนาะ ได้สู่คนอยู่ไหม ตั้งใจเอาเดี๋ยวนี้ก็ทำความรู้สึกโตขึ้นมาซั่นก็ อย่าเพลิดอย่าเพลินแต่ความอยากได้อยากดีอยากมีอยากเป็นหยังหลาย คำว่าเพลิน คำว่าเพลิดเพลิน บอกภาษาเฮาง่ายๆ เม่อลอยนะ เม่อลอย จินตนาการคิดไป ถ้ามีผู้ใดมาจับปุ๊บเฮ็ดให้ตกใจ ภาษาเฮาเอิ้นจาด เฮ้ย ตกใจปุ๊บ นั่นแหละรู้สึกโต จักบ่ล่ะ ตอนเม่อลอยไป แล้วเขามาก็เลยเฮ็ดให้ตื่น ตื่นนั่นแหละรู้สึกโต ถ้ามีผู้ใดผู้หนึ่งมาสะกิด ตื่นปุ๊บขึ้นมา นั่นแหละรู้สึกโตแล้ว อย่าปล่อยความคิดล่องลอยไปหลาย ถ้าผู้ใดอยากเห็นความคิดของเจ้าของ ก็ทดลองเบิ่งสติอันใดอันหนึ่ง ในขณะใดที่เฮาคิดเรื่องใดเรื่องหนึ่ง เอ้า กูกำลังคิดเรื่องนี้ตัวนี้ กลับมาเบิ่งลมโลดเด้อ ขึ้นมาทันที ความคิดนั้นถูกดับไป เรื่องนั้นถูกดับไป เข้าใจบ่ล่ะ นั่นแหละจั่งสิรู้สึกตัวได้ จาดเจ้าของแน่ สะกิดเจ้าของแน่ ให้ตัวเอง ปลุกตัวเองแน่ละเว้ย ตื่นตัว ให้มันตื่นแน่ละเว้ย พวกเจ้าสิเข้าใจเลยว่า การเห็นความคิดครั้งแรกสิเป็นแบบใด ถ้าเฮาได้สติคือนึกได้ เอานึกถึงคำหลวงพ่อว่า กำลังเพลิดเพลินไป หรือกำลังเม่อลอยไป คิดปรุงแต่งเรื่องนั้นเรื่องนี้ เอ้า กูกำลังคิดเรื่องนี้ตัวนี้ สูดลมหายใจเข้าเลย นั่นแหละสิเห็นความคิดเจ้าของเอง แม้ชั่วขณะเดียวส่ำนั้นแหละ จะมีอานิสงส์มากแล้ว มันก็สิต่อไปเองดอก มันก็จะเริ่มเห็นดูเข้า ดูเข้า เริ่มเห็นความคิดเจ้าของดูเข้า ดูเข้า จะไปหาสร้างบ้านแต่สร้างเรือนหลาย ไปวางอะ บางคนก็เอาวางอนาคตไว้ให้ลูกให้เมีย ให้ลูกให้เต้าเนาะ บวชอยู่ก็มีเด้ บวชอยู่ก็วาง วางอนาคตไว้ให้เพิ่น วางอนาคตไว้ให้เพิ่น อันนั้นแหละเม่อลอยไป เรียกว่าเพลิน นันทิราคะ เพลิดเพลินไปกับสิ่งที่พอใจ เอิ้นว่านันทิราคะ นันทิราคะสหคตา สหะคือเกิดพร้อม เพลิดเพลินไปนำกันโดยไม่รู้สึกตัว คำว่านันทิราคะสหคตาเนี่ย เพลิดเพลิน แปลว่าจั่งซั้น โดยภาษาภาคกลาง ภาษาเฮาว่าเม่อลอย ใจลอย คิดไปเด้ แม่นบ่ล่ะ พอเข้าใจบ่นี่ พอเข้าใจก็ตายซะ แปลอิหยังคักปานนี้แล้วก็เลย ตามความรู้สึกที่ผู้ใดก็เคยเม่อลอยตั๊วเนาะ แต่ศีลบ่มีสมอง เราก็ยังพอเข้าใจได้อยู่เด้ แม่นบ่ล่ะ ขนาดเราบ่มีสมองเด้นั่นน่ะ มันเป็นกลวงๆ อยู่ในหัว จั่งซั้นแหละ เม่อลอยเพลินไป คิดไป ถ้าผู้ใดคิดได้ ให้หยุดกับความคิดจับตัวใดตัวหนึ่งที่มันอยู่หม่องใดก็ช่าง นั่นแหละสติ อ้าว กูกำลังคิดเรื่องนี้ตัวนี้ กลับเข้ามาลมเลย นั่นแหละ จั่งว่าให้ทุกคนพยายามฝึกอยู่กับลม มันจั่งสิเห็น ถ้าเฮาบ่หยุด เฮาบ่นิ่ง เฮาบ่เห็นความคิดมันแล่นไปแล่นมาดอก นั่นแหละเพิ่นจั่งว่าให้ใช้วิธีเอาลมนั่นแหละเป็นเครื่องล่อ เครื่องหลอก เครื่องลวง ลมบ่มีรูปร่างลักษณะท่าทาง บ่เป็นตัวบ่เป็นตน บ่แม่นคน บ่แม่นสัตว์ วิธีตัดความคิด แล้ววิธีสิเห็นความคิด เพราะฉะนั้นเพิ่นสิสอนอานาปานสติอยู่ ทำความรู้สึกอยู่กับลมหายใจเข้า คำว่าอานาปานสตินั่นนะ หายใจออก หายใจเข้า หายใจออก มื้อหนึ่งๆ ให้มันเห็น เฮ็ดให้มันได้ต่อเนื่องกันจักนาทีหนึ่งก็เหลือกินแล้วนะ บ่ได้เอาหลายเด้ เอานาทีเดียวนี่ โอ้ย บ่ธรรมดา มันดับภพดับชาติเท่าใดล้านล้านภพล้านชาติเด้นั่นน่ะ ภพเกิดหมายถึงความคิดเฮากำลังเพลินไป อารมณ์เฮาแหม มันก็เกิดตาย เกิดตายอยู่เด้ จิตเกิดตายแล้วเด้นั่นน่ะ จักบ่นี่ นั่นแล้ว เพียงแต่ว่าบ่ทันได้ตายออกจากร่างซื่อเด้ ตายออกจากร่างก็ไปตามสุดท้ายที่มันไปค้างไว้ จักอารมณ์ค้างบ่เดี๋ยวนี้ เนาะ สูนให้คน เฮ้ย มันบ่ลงจักเทื่อ เลยเอิ้นว่าอารมณ์ค้าง นอนอยู่ก็ยันทวนๆ อยู่ผู้เดียวน่ะ พลิกไปพลิกมาอยู่หั่น เหงื่อซัดออก สูน นั่นแหละเอิ้นว่าอารมณ์ค้าง หัวใจวายตายตอนนั้นไปนรก นั่นแหละที่บอกว่าคนเฮามันสร้างภพไว้ ไปเกิดก่อนตาย ยังเกิด จิตเกิด นั่นแหละ ถ้าเซาคิดเรื่องนี้ก็จิตตายกับเรื่องนั้น เกิดเรื่องนี้ เกิดภพนี้ ตายเรื่องนี้ ภพนั้น โอ้ย สารพัด มันเร็วคือหยังเด้ เท่าใดล้าน 3 ล้านกว่าหมดเด้ แต่ละนาทีนี่ มันวิส่ำนา ธรรมดา อุ้ย จะเว้าไปหยังดอก พอส่ำนี้เนาะ เว้าความไวของจิต พุ้น แต่เว้ากับพวกสูงๆ อยู่ข้างบนแน่ หรือพอเว้ากันได้อยู่ แต่กับพวกนี้ซึ่งลึงเนาะ บ่รู้เรื่องดอก แล้วไผอยากรู้จักว่า การที่สิไปเห็นความคิดนี่เห็นจั่งใด ตอนที่เฮากำลังเม่อลอยไปนะ เพลินไปนั่นนะ แต่นึกถึงคำหลวงพ่อว่า เอ้า กูกำลังคิดถึงเรื่องนี้ตัวนี้ กลับมาหายใจเลย โดยบ่ต้องคิดถึงลมหายใจก็ได้ดอก รู้ลมเข้าเย็นวืด เข้าเย็นวืดออกนั่นแหละ และเห็นลมม่วนๆ อยู่เฉพาะนี่เด้อ บ่ต้องตามลมเข้า แล้วก็บ่ต้องตามลมออกมาปลายชานจมูกดอก มันอยู่นี่แหละ มันม่วนมันนิ่งเนี่ย นั่นแหละ มันสิได้เห็นมันเอง บัดนี้ วิธีตัดภพตัดชาติ วิธีตัดกรรมเก่า ก็อย่าไปคิดถึงเรื่องเก่าๆ อันนี้เป็นแค่คำแนะ ไอ้ตัวบ่คิดจริงๆ บ่ได้คิดหยังเลยล่ะ เข้ามาลมเลย ทำความรู้สึกอยู่กับลมโลด ส่วนมากมันภาวนาบ่ได้เนี่ย เพราะว่ามันไปคิดหาเอาแต่ผลมันเดี๋ยวนี้ มันมองแต่ข้างนอก หรือเอาผลข้างนอก ผลนอกก็คือคิดเอาอดีตนั่นแหละ คิดแต่เรื่องอยากเป็นอรหันต์คือผู้นั้น อยากเป็นคือผู้นี้ อยากหูทิพย์คือผู้นั้นผู้นี้ โอ้ พระอนุรุทธะ คนตาทิพย์เนาะ พระโมคคัลลาเพิ่นฤทธิ์เดชหลาย พระสารีบุตรเพิ่นปัญญาหลายเนาะ พระกังขาเรวตะเป็นผู้เลิศโดยฌานเนาะ เข้าฌานออกฌาน เป็นผู้คล่องในการทรงฌานเนาะ อยากเป็น อยากเป็น นั่นแหละเอิ้นว่ามีแต่แช่อยู่ในอดีต อดีตกับอนาคตมันเลยเป็นสิ่งเดียวกัน มันบ่รู้จักปัจจุบันเด้อเดี๋ยวนี้ ปัจจุบันลมหายใจเข้าออก สติก็คือลมหายใจเข้าออก นี่แหละ อยู่ให้มันเกิดความรู้สึกตัวนั่นเลย บัดในลมหายใจเข้าออกสำหรับผู้ฝึกไปแล้ว มันก็ย่อมมีอาการปีติต่างๆ เกิดขึ้นแทรกซ้อนเข้ามา หลายอะไรอย่าง ปีติห้า เอาก็เว้าซุมื้อนั่นแหละ ว่านก็เว้า ทั้งเว้าทั้งสูนคน พวกต่อกันสองมื้อแล้วเด้ สูนเลย บ่มีสมองอิหยังแตกไปก็เลยเนาะ ก็สิเว้าเอาแต่จุดเจ้าของเป็น ก็จั่งว่าแตกแขนง หรือเอาไปเปรียบไปเทียบเอาเถอะ พวกเฮายังอยู่ในขั้นเนยยะอยู่ ใครอยู่ดอก คำว่าเนยยะแปลว่าหยังอีก ว่าเนยทาขนมบ่ นั่นแหละ เนยยะหรือนัยยะ ให้ข้อคิดบ่อยๆ หรือให้ทางออก หรือแนะนำทางให้ต่างๆ นานาสารพัด เลยเอิ้นว่าเนยยะ เนยยะ มันเป็นภาษาไทยเด้ เนยยะ บาลีจริงๆ นัยยะเด้ คือพวกนี้เวลาทำวัตรนี่ ตกภาษาเบิดเลยล่ะ วิบัติเบิดเลยล่ะภาษากู สุขะโต บ่แม่นสุขะโต แต่อิติปิโสก็ตกหลาย อิติปิโส ภะคะวา ภะคะวา บ่แม่นผัก ภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมสารถี เพราะนั้นแหละ ฟังดี สัตถาเทวมนุสสานัง มันตกเด้อ เอาไปปรับปรุงเด้อ เบิ่งหนังสือ กางหนังสือใส่ แล้วก็ออกเสียงไปตามอักขระมันแน่ละเว้ย สุขะกับสุขะ มันมีแต่สุขะโตหลาย สุขะมันแปลว่าสุขซื่อๆ สุขะแปลว่าไปในทางที่ดี นั่นแหละ สุขะโต เด้อ บ่แม่นสุขะโต สุขะโต คะ คอควาย คอควายเด้ บ่แม่นขอไข่เด้ อย่าไปออกเสียงขอ นั่นแหละ ว่าภาษาวิบัตินะ แต่ว่าเจตนาดีอยู่ดอก หังจะบอกให้มันถูกซื่อๆ เพื่อมีบางทีผู้เอาไปจดจำมา มันก็เพี้ยนไปเรื่อยเด้ ซุมื้อนี้มันก็เพี้ยนมาหลายคักแล้วเด้ คือว่าแล้วตั้งแต่กี้เนาะ ตะกี้มันบ่ได้ทันได้จดเป็นภาษาเด้ มีอักษรหรือยัง มี จั่งสิบ่มี แต่ว่าทันได้จดจารึกไว้ แต่บ่มีอักษรสิเอาอิหยังมาจดกันนั่น เขาเจ้าก็เรียงร้อยถ้อยคำ ทำสังคายนา แล้วมันก็มีแล้วตัวหนังสือมัน แล้วเขาเจ้าก็จดไว้ไผจดไว้มันเด้บัดนี้ นั่นแหละ บางทีมันก็มาในที่ต่างๆ ที่บางองค์เพิ่นก็จดไว้ไผจดไว้มัน เวลาฟังพระพุทธเจ้า แต่ว่ามาร้อยเรียงใส่กันแล้ว พระมหากัสสปะเป็นหัวหน้าหมู่นี่ จั่งมาจดให้เป็นแนบเดียวกันโดยพระสังฆเถระทั้งหลายนี่ มาสังคายนาขึ้นมาใหม่เรียบร้อย แต่ว่าผู้จดไว้ต่างหากของเพิ่นก็มีเด้ เพราะว่าไตรปิฎกนี่มันพระพุทธเจ้าเฮ็ด พระสาวกเฮ็ด บางองค์เพิ่นก็จื่อได้แบบนี้ เพิ่นก็จดไว้ของเพิ่น แต่ว่าบ่ได้ถูกหยิบเข้ามาในหมวดหมู่ใน 84,000 กัณฑ์นี่ ธรรมขันธ์น่ะ กัณฑ์นั่นแหละ 84,000 กัณฑ์ เอิ้นว่าธรรมขันธ์ ธรรมขันธ์ ขันธ์แปลว่าหมวด แปลว่าหมู่ กองแห่งขันธ์นี่ หมวดแห่งกายนี่ ขันธ์ห้า หมวดหมู่แห่งเวทนา เวทนาตา เวทนาหู เวทนาจมูกก็มีเด้ เนาะ รวมแล้วคือความรู้สึกภายใจในใจเฮานั่นแหละ หลวงตาจรพาหมู่ว่าก็เปิดหนังสือว่าโลดแหม มันจั่งบ่ผิดเพี้ยนจากอักขระภาษา ขอก็เป็น ข้อก็บ่เป็นออกขอ บ่แม่นสุขะโต บ่แม่นสุขะโต สุขะโต ตั้งแต่อิติปิโสบทของๆ ก็ดี อิติปิโสภะคะวานี่ ภะคะวา บ่แม่นผักคะวาเด้ ภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาเด้ บ่แม่นภะคะวะตา ภะคะเด้ พากันว่า ขอไข่เด้อ ภะคะวะตา ธัมโม สันทิฏฐิโกเด้ อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหิ นั่นแหละ พากันไปท่องใหม่เด้อ เอา สมาทานซะ